พิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุต๋นจุองค์ ตี้ได้มีสมณเมตต๋า ฟังรายก๋าน ตี้เกล้ากระผมได้ดำเนินรายก๋าน ในภาคของเสียงธรรมแสงอรุณ วันนี้ปะกั๋นวันศุกร์ตี้ 31 พฤษภาคม ซึ่งเป๋นวันสุดท้ายของเดือนพฤษภาคมแล้ว ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาจุผู้นายคนตี้ได้หื้อเกียรติฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง ตั้งแต่ตะเจ๊าฟังตุ๊ลุงยองมาต๋ามลำดับ วันนี้จะได้เตสน์เตสนาธรรมค่าว ธรรมนิยาย เรื่องก่ำก๋าดำ ผูกถ้วนห้า ซึ่งเป๋นผูกสุดท้ายของธรรมเตสนาผูกนี้แล้ว ก็ได้ดำเนินก๋านเตสนาธรรมตั้งแต่ผูกตี้นึ่งเป๋นต้นมา บางผูกก็แบ่งเป๋นสองห้องสองต๋อน บางผูกก็เอาต๋อนเดียว วันนี้หันว่ามันเป๋นผูกสุดท้ายละ จะหื้อได้อรรถรสก็จะต้องเตสน์กำเดียวหื้อจบ บ่ได้แบ่งเป๋นสองภาค ดังนั้นในต๊ายรายก๋านก็อาจจะบ่ได้เปิดสายหื้อต้านตังหลายได้อู้ได้จ๋ากั๋นเมินสักเต้าใด ก็ว่ากั๋นไปต๋ามห้วงเวลาตี้เหลืออยู่ก็แล้วกั๋นเนาะ ต่อไปก็ขอทุกท่านได้สดับรับฟังพระธรรมเตสนาในเรื่องก่ำก๋าดำต๋ามลำดับสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต โพธิสัตโต ปาสาทัง นิสิทธิตวาติ สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่โรงธรรม จุ่งกระตำใจ๋หื้อมั่น อย่าได้กึ๊ดตอดดันตางใด อดแป๋งใจ๋ติดต่อ หลิ่งลู่ลอโตยธรรม อย่าได้จ๋ากำน้อยกำใหญ่ สูบซาบใส่คนใด อย่าได้กระตาไหลแลขื่อ อย่าได้ผ่อยื้อไปมา ตั้งก๋ายาหื้อเตี้ยง อย่าได้นั่งเหงี่ยงอิงเสา อดบรรเทาปวด ปวดเมื่อยเหน็ดสิงเหนื่อยสันหลัง ฟังยังก่ำก๋าดำผูกปาย เป๋นนิยายเก่ากี้ บัดนี้จักจี้เล่าต่อเถิงยังหน่อตัดสะปน อยู่เวไชยนต์ผาสาท มีเตวราชเป๋นปริวาร อยู่กับสองนงคานปี้น้อง มีพร้อมหน้าห้องหลวงหลาย นั่งเรียงยายอยู่วาดแวดเจ้าบาทบุญมี กั๋นว่าเสี้ยงวิปากกรรมต๋นเดียว พระหน่อแก้วโพธิญาณ ก็แก่เสื้อติ๊บคานอันดำนั้นออก อันหุ้มปอกก๋ายาดังกา ดำดังกา แก่ออกเหมือนดังปอกโดยวัฏฏา ก๋างขนาดนาหมู่มาก แล้วเสด็จพากบิณฑสาร มีรูปงามองอาจ เลื่อมมามาบแสนคำ หน่อปุทธังแก่เสื้อดำ ออกแล้วเป๋นเสื้อติ๊บแก้วแห่งต๋น ก๋างหมู่คนมากหลาย ต๋นมุนีนายก็เต้นขึ้นแผ้ว ป่องปื๊นแนวปทุมราช ส่วนพญาอินตาองอาจ เป๋นเจ้าราชแก่เตวดาตังหลาย เบ่งรัศมีลายเรือแลบเลื่อมออกสะเสื่อมลีลา สองกษัตราฟ้อนเด่นเหยาะ หยอกเต้นเข้ากั๋นนะ ฟ้อนรับกั๋นบนอากาศ ปทุมราชไหลลงในมณฑลผาสาทแลนา ส่วนนางกุมารีตังสองปี้น้อง หันถูกต้องใจ๋ต๋น หันเสื้อองค์คำก่ำกี่สองเจ้า จี้หยุบกำแล้วก็นำไปเผาไฟมุดมอด เมื่อเจ้าถอดก๋ายาสองโสภาปี้น้อง สุขขิงคองกับองค์ก็มีแลนา ตี้นั้นพญาอินตาต๋นผ่านแผ้ว ย้ายแย้มแล้วเจียรจากล่าวยังเปสนาอันใหญ่ ต๋นเต้าไท้กล่าวคาถาว่า วะรัฏฐาเตวะจะนาวัง ดังนี้เป๋นต้น โพ ดูกราปัณฑิตา ยังมีปัญหาสองจ๋ำปวก คือ นาวาใหญ่ป้อยเฟือกขึ้นสู่ปะปะตา กู้จอมดอย ปัญหานี้จักถูกต้านอันใดจา ระวังคือว่า ละถังคือว่า ลาจะลดมาฟุ้งฟาด อุทกังลอยลงวังแม่น้ำ ปัญหาล้ำถ้วนสอง จักเถิงท้องตี้แก่น จักถูกแม่นแก่อันใดจา ต๋นอินตาถามแล้ว พระองค์หน่อแก้วก่ำกา จึ่งไขวันตาข่าวสาร ปัสสหารหื้อแจ้ง ต๋ามอินตาแสงจาถาม จึ่งกล่าวกำงามจื้นจ้อย ว่าดูรายอดซ้อยอินตา อันว่าปัญหาของต้านนี้นา ข้าจักขอจี้จาไข ว่าฝูงคนในโลกาโลกลา ตังหน่อฟ้ากษัตรา บ่ปฏิบัติผู้ฉลาด ย่อมเข้าอำนาจโมหา ถือมิจฉาบาปใบ้ บ่อยู่ต๋ามใต้กองธรรม เป๋นคนขปาหึกหยาบ มักหันแต่ลาภตันตา เยียะมายากล่าวย่อ ใจ๋เกียจปอโกธา มีมายาองอาจ ดูแควนนักปราชญ์ ตื้อแป๋งเตียวต๋าแสงเมืองลุ่ม ปาตั๋วจุ่มหัวหาย กันดับต๋ายไปแล้ว ไปเกิดในนรกแกะเดือดไหม้ เป๋นแดนเกิดตกแตนบ่เมี้ยน เป๋นหลักเหลี่ยมบ่หมาย สัตว์ตังหลายเกิดลุ่มฟ้า อวดตั๋วกาว่าดีงาม โมหะกามเต๋งหนีบ บ่ป๊นปี้กองฉิบหาย หากำอายบ่ได้ บ่มักใก้ปัณฑิตา มีมนาไต่คอน เนิดตุ๊กข์ร้อนเววน ในโลเกโลกกว้าง ใจ๋ใฝ่อ้างคนปาลา เตวดาคบค้ำเจ้า ฝูงคนเฒ่าบ่ยำแยง เอาตั๋วแป๋งดังแก้วยำลงแล้ว หมู่ขีนาปากั๋นมาเสวนากับคนปาลาบาปใบ้ บ่ยำแยงใส่ฝูงผาด คนร้ายราชอเวจี เป๋นบาทวิธีบ่ป๊น จะเผียบคนตังหลาย ละถังลงลุ่มสู่แม่น้ำ ลู่ลงดอย ลู่ลงดอย จะเป๋นรอยเผียบไว้ประก๋านใดหลายอัน ลูกเสนาปันอำมาตย์ ลูกนักปราชญ์เศรษฐี รูปงามดีบุญแต่งหา เยียะมายาอวดอู้ ตบมือสู้ว่ากูดี เยียะตบตี๋โห่ร้อง เยียะเยาะเยาะ หยิ่นยองเงาวัน คนตืบตันบาปไป เต้าหันลาภปัจจุบัน บาปมาตันจ่องไว้ ตอดตกไตอบาย กำว่าหลาย ว่ากำหลาย อวดฮู้เยียะมาหมู่มายา ลางพ่องนั้นนาอยู่อาวาส กับนักปราชญ์ขุนธรรม บ่แยงยำสักหยาด ดูแควนอย่าติเตียน บาปมาเวียนมักได้ ละต้นโพธิ์สะไล เอาต๋นไปสู่บาป สมณะจาติหมู่สลม ไปสมาคมกับคนนอกเพศ แล้วกลับเหตุคืนเรือน หื้อจิตเฟือนบ่เตี้ยง กระตำนาเบี่ยงเวลา ละก๋านปัปปจา ถือบวชอยู่ภายนอก ลวดเสียสี ลาจะลดดีปอยลงสู่วังและนา อุปมาเตียมแตก วัตถุนั้นแผกสันใด อุปไมยดังอั้นบ่หยาจะแลนา ตะตา ในกาละยามนั้น อันว่าเตวดาตังหลายมวลมาก ฝูงอยู่อากาศเวไชยนต์ ยอพนมต๋นน้อมไว้ซึ่งปัญหา อันเตวดา หว่านข้าวตอกดวงดอกไม้ พระพายงามเป๋นสายเป๋นเส้น เตวดาเต้นผายปู๋จาและนา ส่วนอินตาธิราชก็จึ่งกล่าวถามปัญหา ยังตุติยาไปปายหน้า ว่าดูราเจ้าฟ้าโพธิญาณ ตี้ว่านาวาคานแล่นป่ายดอย ลือดั่งลือป้อยจักได้ ขอต้านไท้เตสนา ไขขียาไปปายหน้า ดั่งตู่ข้าใค่ฮู้ทอง ขอบัวตองหนุ่มเนาจุ่งไขกล่าวเตสนา แก้ปัญหาอันเลิกยิ่ง ผู้ข้าจึ่งขอฟังว่าอั้น ส่วนหน่อจั้นโพธิญาณนะ บุญสมปานแก่กล้าได้สร้างมาแต่ปุพเพ เจ้าจึ่งเตสนาหื้อแจ้ง จึ่งได้แสงกล่าวคาถาว่า ตุติยานาวาปะผะตัง นาวังปัณฑิโต คุรุธัมมวิจาพลังคุณัง ดังนี้เป๋นต้น ดูกราต้านอินตา อันว่านาวาเรือเลื่อนขึ้น ปอปาดปื้นป่ายดอย ต๋ามแนวรอยนักปราชญ์ หน่อผู้ฉลาดขุนธรรม ตะลงปัญญาญาณแก่กล้า แก่ยามตุ๊กข์แว่เถิงตั๋ว น้ำท่วมหัวลอยล่องไต้ ก้อยเว้นไว้หว่างได้ต๋ามฟอง อุปมามีสันใด อุปไมยมีดั่งอั้น ก๋านฮักษาองค์บ่หื้อถิ่ม ก้อยเกือกกิ่งเอาตั๋ว บ่เมามัวตางบาป บ่หันลาภหลายประก๋านนะ บ่คบคานกาเกียรติ บ่บังเบียดเบียวสันใด บ่เอาต๋นไปสะสู่กับฝูงร้ายหมู่ปาลา ปัณฑิตาผู้ฉลาด บ่ประมาทนินตา สัพพะสิปามีบ่ไร้ต้าน เผียบไว้ปูนใด อานิสงส์ใสมาเถิง บุญนำเติงขึ้นสู่ เต็มว่าอยู่ปายหลัง บุญมาตันรอดไก๋ ย่อมยกหื้อเถิงสุข บ่ม้วยมุดเสียหาย จักอุปมาเตียมแผก เหลือนั้นแตกสันใดแลนา ว่าอั้นนะ เมื่อนั้นพญาอินตาได้ยินเตสนาแห่งพระบาท ยกนิ้ววาดวันตา อากาสาลือลั่นดั่งฟ้าสั่นถมดิน เตวดาได้ยินเสียงสว่างเตวราชต่างอนุโมทนา พรหมโลกา 60,000 ห้อง ฟ้าฟาดปื้นท้องธรณี เหมือนปฐวีจักแตก ตุ๊กตี้อ่างยอกรนะ เมื่อพระภูธรเสวยราชย์เป๋นต้าวผาบเมืองปาลา ได้เตสนาแก่หมู่เจ้าแล้วอยู่เฝ้าเป๋นพญา ก็มีในกาละยามนั้นแล ส่วนว่าพญาอินตาก็มาเบิกบายใส่จื้อเจ้า แห่งหน่อเนา กาดำ หื้อเป๋นพญาธรรมต๋นใหญ่ เบิกบานใส่นามกร หื้อประวรเสพสร้างยังเมืองกว้างปาลา ว่าพญาปัณฑิตะเอกอ้าง หื้อเสพสร้างเป๋นพญาเมือง ก็มีวันนั้นแลนา เต มหาสัตตัง อาปุจฉิตวา อันว่าฝูงหมู่เตวดา กันจัดวิวาหะเสร็จแล้ว อภิเษกหน่อแก้วราจา ฝูงเตวดาเหล่าฟ้าก็ไหว้หน้าอำลา ยังจตุโลกา ต้าวตังสี่ต้าวปากั๋นมายกย้ายหมู่รีบปนไปสู่เมืองบนจั๊นฟ้า ส่วนพญาอินตา ก็ไกกาคืนสู่ตี้ต้าวอยู่ตาวติงสา ก็มีวันนั้นแลนา ส่วนอันว่าพญากำกาดำกา อันเป๋นพญาปัณฑิตราชแล้ว ต๋นหน่อแก้วโปธาเสวยนคราเมืองกว้าง มีใจ๋ใฝ่อ้างยินดี จึ่งหื้อเสนาไปฮับเอายังนางปักขิกาญ่าเฒ่า บ่หื้อโศกเศร้าประก๋านใด บุญญ่าเฒ่ามีมาก เจ้านักปราชญ์โพธิญาณ เมื่อตุ๊กผานแต่ก่อน ได้อยู่บ่อนเรือนหญ้า กล่าวอุบายว่าหลอกเล่น ติเตียนเค้นวจีกรรม ได้กระตำประมาทต๋นหญ้า ได้ก๋ายนาหลายครา ตุ๊กอิริยาบถบาท ข้าน้อยราชขอยกโต้ษ แล้วเลี้ยงโผดด้วยรางวัลหญ้า บ่เกยหันแต่ก่อน เขี้ยวปอหล่อนผมปอขาว ได้ 60 ขวบเข้า บุญญ่าเฒ่าเกิดตันตา ปักขิกาญ่าเฒ่าสรรเสริญคุณเจ้าหน่อโพธิญาณ ต๋นองค์ขานฉลาดเจื้อนักปราชญ์ปัญญา อภิวัตวาดวาดวันตา น้อมไว้ฮักสะใสเหมือนหลาน บ่หื้อผานโศกเศร้า ญ่าเฒ่ามีคุณแก่หลานวันนั้นแลนา ส่วนอันว่าพญาปาราณสี ตะลงปีติดีจมจื้น มากกว่าหมื่นกว่าแสน จึ่งเจิญองค์แตนหน่อฟ้า แล้วไหว้หน้าปัสสาหาร กล่าวประสานไพร่ราชก๋างอำมาตย์เสนา หมู่ราช 101 นา ตังป้อก๊าเศรษฐี ผู้ว่าฝูงกวนขีกล่าวห้าม ลักต่อต้านก๋ำลัง สอนขนังตังหมู่ ว่าจุ่งอย่านับอยู่นับกิ๋น ต๋ามอาจิณนิวาส อย่าได้ประมาทคุณธรรม ปัณฑิตานำต๋นฉลาด เจื้อนักปราชญ์บุญมี ย่อมหันวจีต่อหน้า กำหยาบจ๊าติเตียน บาปปาเวียนจัก จ่องมาเกาะหน่องตันเติง บ่นานเหิงหันหลาก อันประมาทคุณธรรม ต๋นบุญนำหน่อพระเจ้า เต๋มโศกเศร้าสันใด ว่าลุกตี้ไก๋ได้มาไก๋ จุ่งมาไวรีบปัน หื้อได้หันก๋ำดำกา ลูกป้อเจื้อจ้าดหน่อ พุทธังกุณบ่เสียสูญปางเป่า อินทร์พรหมเล่าลงมา หันตันต๋าต่อหน้า คือลูกลาราจาหน่อโพธา ผู้บริสุทธิ์ คนมนุษย์บาปใบ้ บ่นับไหว้ติเตียนมาป๋องเวร ว่าด่ากำหยาบจ๊าว่าร้ายบ่ดี โดยวจีกำปากบ่สุภาพหิงสา ปะมาตายังหน่อบาปจักล่อหื้อเถิงผาน เสวยก๋านกองบาปโดยกำหยาบปาลา อรหันตาต๋นประกอบอยู่โดยจอบ บ่หิงสา บ่ปะมาตาแจ้งดาบ บ่หอนว่าจักราวี บ่ควรขี สับส่อบ่มักต่อกำลาย ติดต่อไปเถิงเก๊า ฟังฝูงเจ้าเหง้าเวรกรรม เหมือนกำกาดำลูกป้อ อันสุมาส่อว่าบ่ดี ปายลูนมีบุญมาก เตจะผาบทั่ววงวาน หันมาปานเป๋นดั่งอี้ ตั้งแต่นี้อย่าได้ปะมาตา อนาถลากำหยาบจักเป๋นบาปตันต๋า ออกมโนธรรมว่าบ่จอบ มักเลี้ยวลอบหิงสา ปะมาตาผู้ต่ำมาพร้อมพร่ำจาควร กำอันข่อยยวนเป๋นบาป หันเจื้อจ้าดคนผาน ปัตตาหารกำหยาบ แล้วประมาทดูแควน กำเวรแตนแวดยอ กำขินคอบ่กั๋วเก๋งบาป โลมเตงเนงหนีบมาปัดถีบจงจ่อง ในแสนข้องหมิ่นมอด ไฟวาดต่อเต้าไปมา ปันติตาผู้ผาเสริฐ แม่นได้เกิดในเตศต้อง บ่ได้หลิ่งข้องลุยลากา เป๋นได้นาก็ญา บ่ก็ญาณ บ่ผ่อนค้านตางศีล รักษาอินทรีย์เตี้ยงมั่น บ่ฟาดฟันโดยอหิงสา นั้นจะแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระพุทธเจ้ากุณตั๋วเต้าอนันตา จักไขอัฏฐานิยายเก่า ติดไต่เต้ากาถา ติดกั๋นมาบ่ขาด ต๋ามออกนิบาตกาถา ไขต๋ามวจนาพุทธบาทอนุญาต โผดฝูงสัตว์เปื้อได้คัดมา ขาบแก้วเรื่องล้ำแล้ว นวมัง จิ่งไขยังบาทกาถาว่า ตะตาโพธิสัตโต สหัสสะราจะธัมเมนะ ระทังกะเรนตัง มหายะสัง ดังนี้เป๋นเก๊า พระเจ้าว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นทรงศีลใสสาโรจน์ อริยะโคตรอรหันตา ส่วนว่าโพธิสัตว์เจ้าต๋นผาเสริฐ บุญเจ้าเกิดตันตา หน่อพุทธาต๋นยศยิ่ง เจ้าจอมมิ่งลือจา มีกัญญาสองปี้น้อง มานั่งอ้อมเฟือแฝง สองนางแยงลูกเจ้าขดตั๋วเข้าไหลหา ลักราจาต๋นฉลาด ปันติตาเจื้อจาด ราจาสองธิดาหนุ่มน้อย จ๋ากำอ่อนอ้อยวอนหู ปูนอินดูกำปาก แผวสลาบหัวใจ๋ สนุกในผาสาทยามน้อยนาฏเฟือแฝง สองเปิงแปงกวนผ่อแสนตุ๊กต้องต่อเหยหาย ดังปริยายกล่าวแล้วปางหน่อแก้วเสวยเป๋นราจา ฝูงเสนามวลหมู่นั่งสะสูยังใหญ่ ยอมือถวายใส่เกล้า พราหมณ์ผู้เฒ่ากล่าวก่อน เมืองดูรุ่งเรืองโดยอำมาตย์ พร้อมตุ๊กคาดวันตาว่าโยญา พญาเป๋นเจ้าบุญมากเต้าตั๋วพิมานนะ ปัญญาปัญจะยัวญาณมีบ่น้อย หลายถี่ถ้อยถมท้องตื่นเต้นนา เป๋นฟองแตกเต้นมัจฉาเล่นเนืองนอง แม่น้ำตี้ฟองเฟือนฟาด เลิกเหลือขนาดซาววา ฝูงนากาม่วนเล่นน้ำต้วนเต้นเป๋นสาย ตี้ฟองย้ายปั่นนอง ขอบุญมีจองบุญเจ้าจ๊าง เป๋นตี้อ้างฝูงคนสัพพะทนมุงเมฆ จ๊างวิเศษเอราวัณ เตวดานั้นอยู่เฝ้า อำมาตย์เจ้าและเสนา ก็น้อมวันตาเจ้าปุรีราช แม่นว่ามีกำขาดเคืองใจ๋ไปนา ตู่ม่อนข้าขออาสา ต๋ามพระราชานักปราชญ์เอกราชขุนธรรมว่าอั้นแลนา ตะตาโพธิสัตโต ส่วนอันว่าพระปรมโพธิสัตว์เจ้าจอมเจื้องเง้าราจา กั๋นว่าได้เสวยนคราสืบเจื้อเป๋นหน่อเนื้อเมืองปาราณสี เจ้าก็กล่าวกำดีสอนไพร่น้อยตังฝูงร้อยเอ็ดเต้าหมู่เสนา ตังราจาและอำมาตย์นา หื้อตั้งอยู่ในราชสลาดกองธรรมปัญจศีลาตานัง อย่าขาดหมั่นแสงสวาดภาวนา ฝูงพญาร้อยเอ็ดเต้าเขาจื้นย้าวเจยจมยอประนมตั้งกิ้ว ไหว้นบน้อมนิ้ววันตา แล้วก็อำลาไปรอด เถิงจุจอดเมืองต๋น จากกำตาอาตัสปนนักปราชญ์อยู่ต๋ามราชกองธรรม ก็มีวันนั้นบ่หยาดจะแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ต๋นเป๋นครูติโลกา พระก็จึ่งเตสนาว่า ปาละโก อเวจีสิงคลาปัทวิง อจิระโพธิสัตโต ดังนี้เป๋นต้น ภิกขเว ดูกรา ภิกขุตังหลาย ต๋นตรงศีลใสบริญาต จุ่งตั้งหูต๋าผาสาทดาฟังยังรัสธรรมเตสนาวิเศษ ยังห้องเหตุอัศจรรย์ ด้วยเตจะนักธรรมมีมาก ผากฏหลากตันตา ปาละกะเสนาผู้ป้อ กับนางนาฏน้อยหน่อสิงคลา สองปาลาบาปใบ้ มหาหิงสาหน่อไท้บุญนา มหาปัทวีจักลากเวรร้ายหากตวยเต็งกำกวนเหน่งต่อหน้า ต๋ายคว่ำหน้าสู่อเวจี นานแสนปี๋ออกบ่ได้ ไฟวู่ไหม้เต้าไปมา เปื้อบาปหนากาหยาบกระตำร้ายหลาบ ผู้มีปัญญาเป๋นหิตาแก่โลกและนา แม่นผู้ใดได้ด่ากำร้ายว่าติเตียนนา ใจ๋ปองเวรยังหน่อ ตุ๊กข์ไล่ล่อเถิงอก โดยกำสบต๋ามไต่กำบ่ใหญ่ หากแถมหื้อเถิงแก่ กำแก๋มกังแก๊นหื้อหนาแน่นเป๋นกำ เวรมาตันต่อหน้า ดังกล่าวจ๋ามานี้ ส่วนพญาพรหมทัตราชา ฮู้ว่าปาลกะเสนา กับสิงคิลานาถน้อง ตกลงห้องแผ่นดินแล้ว พระผ่านแผ้วก็สว่างยาวใจ๋ดี จึงจัดมนถีตังสี่หมู่ออกมาสู่ปัณฑิตา ต๋นลูกต้านถ้อยถูกกถาว่า ดูกราลูกฮักแก่ป้อ อย่าต้านต่อถ้อยกำลัง อะหัง ส่วนกูป้อ จักได้ขออาราธนายังเจ้า ไปนั่งเกล้าเป๋นพญาเสวยราชาเจื้อจาติ เป๋นเจ้าราชแตนป้อแด่เต๊อะนา ตังสุตั๋ว ส่วนอันว่ามหาสัตว์เจ้าจึงฮับเอากำเต้าต๋นป้อพญา แล้วไกกาเมือสู่เมืองแก้วกู่พรหมทัตราชา ตังสามเต้าจาเยือกเย้าปิยาเซิ่งกั๋นไปมาวันนั้นแลนา ตะตา ในกาละยามนั้นนางจันตะลายศยิ่งก็บ่ฮับราชนิมนต์ ส่วนพญาต๋นใหญ่ปาปนไพร่อาราธนาต๋นพญาจ๋ากำหวานอ่อนอ้อย โดยกาละฮอยต่อเตวี ว่าดูราเหยเจ้าน้องแห่งปี้ อันตั๋วเฮานี้ได้ผิดผวน ขอองค์อวนนางแม่อดโต้ษแก่ราชา ขออาราธนา ไปเสวยเมืองดังเก่า นางจุ่งกึ๊ดเล่าปายหลัง เมื่อสองรายังหนุ่มน้อย จ๋ากำอ่อนอ้อยสิเนหา ในเบญจลาผาสาท ส่วนนางแก้วราชปุรีก็ฮับราชนิมันตา เข้าเมืองปารามิ่งกว้าง เป๋นเจ้าจ๊างปอสองก็มีแล ตะตา ในกาละเมื่อยามนั้นโพธิสัตว์เจ้า เสด็จเข้าเสวยเมืองปัจจาเนืองไหลหลัง เจ้าก็สั่งสอนธรรมเป๋นนิรันดร์ต่อเต้าต๋นเจ้า เตสนาบ่ขาดสอนไปราชบุญ อยู่ในบุญพระวิทูลวิเศษ มีฤทธิ์เดชดังองค์อินทร์ โขงแดนดินปอสนั่น บุญเต้าลั่นเนืองนอง สมบัติก๋องบ่ไร้โหด สุขเสวยโสดดีหลี บ่มีตุ๊กขีสักหยาด ฝูงไพร่ราชเจยจม ปางเมื่อพระอุดมผ่านแผ้ว เสวยแล้วยังกองธรรม หาฝนยังมีบ่น้อย เป๋นตี้ถ้อยหยาดลงมา จะละทาราตกบ่ขาด ต๋ามเติมราชประเพณี ก็มีด้วยประก๋านดังกล่าวมานี้ บ่อย่าจะแลนา พรหมทัตโต ส่วนอันว่าพญาพรหมทัตราชากับนางราชเตวี เสวยปุรีเอกอ้าง เป๋นเจ้าจ๊างเสวยเมือง เตจะเรืองมากหลาย กั๋นจุติต๋ายจากเมืองคน จึ่งเอาต๋นเมือเกิดจั๊นฟ้าเลิศตุสิดา มีราชกัญญาบ่น้อย หยาดยายถ้อยเป๋นปริวารวันนั้นแล ส่วนว่าพญาปัณฑิตาราชา คือว่าอ้ายก่ำดำก๋า เป๋นพญาเอกอ้าง เสวยเมืองกว้างปาราณสีแก้วมิ่ง กับแก้วยิ่งมเหสี เตวกัญญาดีองอาจ กับนางน้อยนาฏปิมปา กั๋นว่ามรณากากาศ มรณาจุติต๋าย ก็ไปผันผายไปเกิดจั๊นฟ้าเลิศตุสิดา เสวยทิพย์ปาในผาสาท สองน้อยนาฏเฟือแฝง ร่วมองค์แป๋งธิราช บนจั๊นฟ้าอาจตุสิตา มีหมู่กัญญาได้ยิบหมื่นนา จ้วยจื้นเป๋นปริวารก็มีโดย ประก๋านดังกล่าวมานี้แลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตั๋ว จาตกัง สะโมทาเนสิ สัตถา สัพพัญญู ต๋นเป๋นครูผ่านแผ้ว เมื่อเตสนาแล้วยังกำดำกา พระสัตถาก็จุมนุมมายังจาตกะอันนี้ พระกล่าวจี้เตสนาว่า กาละเสนาปางก่อน ผู้กระตำร้ายอ่อนกำกาดำกับต๋นมารดาแม่เจ้า ได้ปัดเข้าสู่ดงนา เอานาใส่นาวาแปไหลล่อง วันนั้นคือหากมาได้เตวทัตเถร มาได้ป๋องเวรบาปกา มาป้องฆ่าพระสัตถาแผ่นดินนา อดบ่ได้เยียะจ้องไว้ หื้อตกลงไปเหนือกองไฟ เปลวถังไฟไหม้เอาทมทอง อเวจีนองเต็มฝั่งเดือดร้อนถังปูน เดือดร้อนถังปูนกั๋ว ในกาละบัดนี้แลนา ส่วนว่านางสิงกิลาเมียน้อยแห่งยอดซ้อยราจา มีวาจาอันสนส่อกับต๋นป้อเสนา วันนั้นปัญจมาณวิกา คือหากมาได้นางกิญจามาณวิกา ในกาละบัดนี้แล สักโก อันว่าพญาอินตาต๋นเสด็จลงมาโผดอ้ายกำดำกา วันนั้นคือหากมาได้อนุรุทธเถร ในกาละบัดนี้แล วิสุกัมเตวบุตร วันนั้นคือหากมาได้มหาสารีบุตร ในกาละบัดนี้แล ส่วนพญาปาราณสี วันนั้นคือหากมาได้มหาอานันทะเถร ในกาละบัดนี้แลนา อจิกราชาต๋นเป๋นป้ออ้ายกำกาดำ วันนั้นคือหากมาได้พญาสลีสุทโธทนะต๋นอันเป๋นป้อพระสัตถา ในกาละบัดนี้แล ส่วนว่าปู่ย่าเฒ่าแก่อันเลี้ยงแม่กำกา วันนั้นคือหากมาได้อนาถปิณฑิกะเศรษฐีสองผัวเมีย ในกาละบัดนี้แล สาปิ ส่วนว่ายักษ์ปาญาปักขิกาย่าเฒ่า อันเลี้ยงเจ้ากำดำกา วันนั้นคือหากมาได้นางปัจจาบดีโกตมี ในกาละบัดนี้แล ส่วนอันว่านางราชธิดาปิมปา วันนั้นคือหากมาได้นางยโสธรางามแง่ อันเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แล เตวกัญญาปิ ส่วนว่านางเตวดากัญญา วันนั้นคือหากมาได้นางอุปละวรรณาเถรี ในกาละบัดนี้แล ราชาโน ส่วนอันว่าพญาและเสนาอำมาตย์ตังสองเมือง วันนั้นคือหากมาได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถา ในกาละบัดนี้แล ปัณฑิตราชา อันว่าพญาบาปัณฑิตานะ ต๋นมีผญามากกว้าง วันนั้นบ่ใจ้ปุคคละ ปุคคโลโยญาณสามานย์ได้เลย เอวังโลกนาโถ คือหากมาได้ต๋นกูพระตถาคตะ อันเป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดาตังหลายแลนา ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้วจุ่งจ๋ำไว้ในมโนทวารวิถีจิต หื้อสมฤทธีแก่ต้านดังเมืองฟ้าและนิพพาน หื้อตั้งเครื่องปริวารบ่น้อยอันละร้อยเป๋นตรา ด้วยบุปผาดวงดอกจ้อตุงออกยังยาย ธูปเตียนหลายมีมาก ผะตีดหาก ดาย ดวงจ้อตุงหลวงยวริญาติ ผ้าขาวลาดเต๋มต๋าม ธูปเตียนงามก๋มห้อย ยายหยาดถอยเป๋นแถว ผิดานแล้วก๋างกั้ง แล้วกวยอ้อยคันยศยาย ยอกรถวายยกยื่น แป๋งใจ๋จื้นดาฟัง วจนังอย่าหื้อสูญ จักเป๋นบุญนำรอด เมืองแก้วยอดมหานิรปาน บ่ยาจะแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนากำกาดดำอันนี้แล้ว ส่วนว่าภิกขุและปุถุชนคนตังหลายก็ได้เถิงธรรมวิเศษมีพระเปตว่า โสดา สกิทาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิก๋านมาแต่ก่อน ก็มีวันนั้นบ่ยาจะแลนา นิฏฐิตัง ขียา อันเตสน์เตสนา ยังธรรมดวงจื้อว่ากำกาดดำผูกถ้วนห้า อันเป๋นผูกสุดท้าย ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธา พุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนา ผูกจื้อว่ากำกาดำ มีตวยกั๋นอยู่ห้าผูก ก็ได้เตสน์เตสนาจบลงไปเป๋นตี้บัวละมวลแล้ว ก็ในเนื้อหาสาระของพระธรรมเตสนาตี้เฮาต้านตังหลายได้ยินได้ฟังไปนี้ ก็แทบจะบ่ต้องได้สรุปหื้อต้านตังหลายได้ฟังโดยนัยยะประก๋านใดแถม เพราะว่าได้ตั้งอกตั้งใจ๋เตสน์เตสนาธรรมเป๋นทำนองร้อยแก้ว หื้อแจ่มแจ้งตี้สุดในเนื้อหาสาระของพระธรรมเตสนาตึงห้าผูกนี้ ก็ได้เตสน์เตสนาเป๋นตี้บัวละมวล ในศุกร์หน้านี้ก็จะขึ้นพระธรรมเตสนาผูกต่อไปแถม ก็จะเอาเรื่องหยังมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ก็จะได้เซาะหานิยายธรรม ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังต่อไปแถม แต่ว่าวันซืนนี้ได้เจิญจวนเฮาต้านตังหลาย ปากั๋นสร้างก๋องบุญก๋องกุศล คือว่าตะปี๋แล้วได้ไปจ้วยเหลือเฟือฟายปี้น้องแม่ฮ่องสอน ซึ่งเป๋นโฮงเฮียนขนาดเล็ก จื้อว่าโฮงเฮียนบ้านแม่กวางใต้ อยู่ต๋ำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน เปิ้นเป๋นโฮงเฮียนลูก โฮงเฮียนแม่จะอยู่ตี้โฮงเฮียนบ้านผาเผิ้ง ถ้าอู้เป๋นกำเมืองเฮาก็ว่าผาเผิ้ง อยู่ห่างไก๋กั๋นประมาณ 5 6 7 กิโลเนี่ย โฮงเฮียนลูกเปิ้น เปิ้นเปิดสอนตั้งแต่อนุบาลเถิงจั๊น ป.3 แล้วโฮงเฮียนแม่เปิดตั้งแต่จั๊น ป.4 เถิงมัธยมปี๋ตี้ 3 ก็โฮงเฮียนดังกล่าวเนี่ย ปี๋ตี้แล้วมีนักเรียนอยู่ 13 คน ก็อัตคัดขัดสนในเรื่องวัสดุอุปกรณ์ตี้จะใจ๊จะสอย เป๋นต้นว่าโต๊ะตั่งม้านั่งเก้าอี้ แล้วก็เครื่องใจ๊ของสอยในครัวไฟ เต๋าไฟ เต๋าแก๊สเอย ตู้เย็นเอย เพราะว่าจะต้องเอาวัตถุดิบขึ้นไป หื้อกุ้มติ๊ดนึ่ง สมมุติว่าเอาบะเขือส้ม ก็จะต้องคำนวณหื้อได้ติ๊ดนึ่ง เอาไปใจ๊ไปสอยตี้บนนั้น ทีนี้มันบ่มีอะหยังมาเก็บ จะเอาตู้แจ้ บางเตื้อไฟฟ้าดับได้เป๋น 2-3 วัน ก็เลยใค่ได้ตู้เย็นกั๋น เอาตู้เย็นไปหื้อเปิ้น เอาโต๊ะตั่งมานั่งเก้าอี้ โอ้ ได้ฮับเมตต๋าธรรมจากหลวงป้อเจ้าคณะอำเภอแม่ลาน้อย ได้มีสมณะเมตต๋าขึ้นไปแอ่วโตยคณะ เมื่อปี๋ตี้แล้ว ก็มาปี๋นี้ ก็ถามคณะครูไปวันนั้นว่า อันใดยังอัตคัดขัดสนอยู่พ่อง ถ้าจ้วยเหลือกั๋นได้ก็จะจ้วยเหลือกั๋นไป ครูก็ถ่ายประตู๋ฮั้วตังหน้า เปิ้นอยู่บนดอยนะ โฮงเฮียน ฮั้วฮอบขอบชิดนี่บ่ปอมั่นคงสักเต้าใด วันดีคืนดี งัวหมู่ งัวหมู่ 40 ป๋าย 50 ป๋าย โอ้ ตั๋วนึ่งนอนจะดี ตั๋วนึ่งยืนหลับจะดี แหมตั๋วเข้ามา ย่นตั๋วนั้นเข้ามา มาก้นใส่ประตู๋ก็มี จนใส่ประตู๋ก็มี จนใส่ฮั้วก็มี ลุหลังปังเป เตื้อก็เข้าในโฮงเฮียน ย่ำวัสดุอุปกรณ์ ย่ำอันอื่น แล้วแล่แล้วแลดไปก็มี แล้วก็ถนนจากประตู๋ฮั้วเข้าไปในสนามโฮงเฮียน มันเป๋นตี้ลิ่งตี้จ้าย ฝนตกน้ำนองมากำนี่มันเซาะถนน เป๋นฮ่องเป๋นฮู บางเตื้อครูเอารถเครื่องรถหยังขึ้นไป ไปก้นไปแฉลบก็มี เพราะว่ามันเป๋นฮ่อง ป้อบ่าแข็งแต่ว่านี่มันเป๋นเจริญอะ ตังนึ่งต่ำตังนึ่งสูง ตังตี้เฮาจะขึ้นไปนี่ต่ำ ตังบนโฮงเฮียนนี่สูง บางเตื้อก็เอารถไปผะเลิดผะถู บาดเจ็บกั๋นไป ครูก็ใค่ได้ฮั้วใหม่ ใค่ได้ถนนแหมสักหน้อย ถ้าสตางค์เหลือ ก็เลยมาอู้มาจ๋ากั๋นกับคณะ ขอตุ๊เจ้าต๋นตี้ เปิ้นฮ้องหยังอะ แป๋งป้ายประชาสัมพันธ์เก่งๆ ได้จ้วยกั๋นแป๋งว่า มีนึ่งอันนี้ สองอันนี้ สามอันนี้ตี้ต้องก๋าน ใผจะเป๋นเจ้าภาพร่วมพ่อง ก็นับจากวันนั้นมาก็มีหลายผู้หลายต้าน ถ้าสตางค์มันปอตี้จะแป๋งฮั้วก่อนก็อาจจะขึ้นไปแอ่ว อาจจะขึ้นไปแอ่ว หลวงป้อเจ้าคณะอำเภอแม่ลาน้อย ถ้าฟังอยู่นี่ บ่ใจ้ว่าผมจะขึ้นไปเลยนะ อาจจะ ถ้าบ่มีเวลาไปก็จะฝากปัจจัยผ่านพระเดชพระคุณเจ้าคณะอำเภอ ขอมีสมณะเมตต๋าดำเนินก๋านหื้อในส่วนนั้น ถ้าว่าปอมีเวลาเก้าก็จะขึ้นไป ไปปะไปปบกับหลวงป้อเจ้าคณะอำเภอ แล้วก็จะประสานงานกั๋นจ้วยเหลือเฟื่อฟาย จากวันนั้นมาจ๋นเถิงวันนี้ก็มีผู้บริจาคปัจจัยอยู่จ๋ำนวน 17 ราย 17 รายนี่จากตี้ขึ้นเฟซขึ้นไลน์ประชาสัมพันธ์ก็มีครอบครัวชลิ ครอบครัวปกป้อง ร่วมทำบุญมา 600 บาท แล้วก็มีท่าน ผอ. รพ.สต. แม่โป่ง คุณหมอสุพนัส กับคุณหมอฟองเมฆ อินธรรม บริจาคมาแถม 360 บาท ต้านหลวงป้อสมบูรณ์ กันทวงศ์ วัดดอยจ๋อมผ่อ เวียงป่าเป้า แถม 500 บาท คุณยุพิน ปันเมา อยู่บ้านโป่งเตวี เวียงป่าเป้า แถม 300 บาท คุณสมเพชร คุณอ้อมใจ สุยะ ประภัย บ่อทอง 1,000 บาท นางสาวจุลีรัตน์ จันทร์สายทอง 100 บาท นางสาวภัทรลดา ละภา เปี่ยมสุข 100 บาท คุณลพดล อันนี้บ่ทราบนามสกุล บริจาคมาแถม 2,000 บาท แล้วก็นางสาวศิริลักษณ์ กองแก้ว บริจาค 109 บาท นางสาวกิติยา การคน น่าจะเป๋นการคนซื่อ 100 บาท นางสาวกมลรัตน์ กาวิชัย 99 บาท นางสาวนภัสวรรณ นามสกุลบ่ได้ส่งมา 600 บาท แล้วก็มีคุณผกา งามรัชดาพันธ์ 1,200 บาท แล้วก็มีนางสาวจันทการ เฉลิมพงศ์วรกิจ 180 บาท แล้วก็คุณภาวินี บ่ได้บอกนามสกุลแถม 360 บาท เด็กชายเกิกฤทธิ์ ชัยเทพ อยู่ป่าซางละปูน แถม 170 บาท แล้วก็ต้านอาจ๋ารย์พระครูศรีปทุมรักษ์ เจ้าคณะตำบลเชิงดอยเขต 1 ตุ๊เจ้าหลวงวัดหนองบัว บริจาคมาแถม 1,000 บาท ก็ขออนุโมทนาในกุศลและเจตนา ความจริงแป๋งฮั้วจะใจ๊งบอยู่ประมาณ 5,660 บาท ต๋ามตี้นักก๋านภารโรงเปิ้นได้คำนวณมาหื้อ ก็ยังบ่มีก้าแฮง แต่ก็จะใจ๊แฮงงานของผู้ปกครองกับนักก๋านภารโรงตี้นี่ว่าจะต้องเซาะหาทุนซื้ออาหารก๋านกิ๋น ดำเนินก๋านหื้อเปิ้น ขอเปิ้นบ่ดายเนี่ย หื้อเปิ้นปิ๊กไปกิ๋นข้าวบ้าน บรรยากาศแบบนี้มันจะบ่เปิง ก็เลยว่าจะเยียะทำตำกิ๋นเลี้ยงเปิ้นแถมน้อยนึ่ง ถ้าสตางค์นักสตางค์หลายเปิ้นหื้อฮอมกั๋นมานัก ก็จะลวดเทปูนเข้าไป อ่ะ จะเริ่มเปิดสายแล้วเน่อ เพราะว่าต๋อนนี้ใจ๊เวลาสถานีมา 50 นาทีแล้ว เหลือเวลาแถม 10 นาทีก็จะเปิดสายเนาะ 9315 เจริญพร ฮัลโหล โหดัก เจริญพร จากตางใดหา แม่จ้อง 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 อ๋อ เออ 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 ดีเน่อ เออ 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 ยินดี ยินดี อนุโมทนา เออ เออ เอาสายต่อไป 5094 จากตางใดหา โอ้ เออ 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 จังหวัดน่านเนาะ เออ เออ เห็ดถอบออกแล้วยังเมืองน่าน โอ้ เออ ถ้ามักก็ลำเนาะ ถ้าบ่มักก็บ่ลำละ เห็ดลำล้อ หน่อลำรส นี่กะ วิตามินบ่เต้าหัวซี้กับไฟได้ เอ๊ะ เขาว่า ยินดีเน่อ เออ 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 อ้าว สายต่อไป เจริญพร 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 เออ เออ ยินดีเน่อ ยินดี ยินดี สายต่อไป 2105 จากตางใดเอ่ย อ้าว อ้าว เจริญพร เออ กิ๋นเจือ เฮ้ย คนอื่นกิ๋นเจือ แต่เฮาบ่มัก เออ มันบ่มีวิตามิน เออ อันนี้หันตะวา หันเขาเอามาถวาย โอ้ เอาเลย เอาหื้อคนอื่นกิ๋น เพราะเฮาบ่กิ๋นสักเตื้อ เออ บ่ได้มักก็ว่าลำ ลิตร 500 ข้าก็จะซื้ออยู่อะ ข้ามัก เอาเต็มตี้ แต่เฮาบ่มักเขย ยินดีเน่อ เออ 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 สายต่อไป ใผจะรายงานผลก๋านฮับฟังกา อย่างใดกา ถ้าใผจะหื้อจะฮอมแป๋งฮั้วโฮงเฮียนกับอะหยังนั้น ก็เดี๋ยวก็หลังไมค์เน่อ แล้วก็ข่าวสารตะกี้ ตุ๊ลุงยองได้อู้ได้จ๋ากับต้านตังหลายไปละ วันตี้ 6 เนี่ย วันพูกวันตี้ 1 แล้วเนาะ โอ้ จบได้พอแบบเสี้ยงเดือนพฤษภาละ เสี้ยงไป 5 เดือนแล้วเน่อต้านตังหลาย เหลือแถมกี่เดือนนี่ เหลือแถม 7 เดือน ก็จะเสี้ยงปี๋ ปี๋ 2567 วอบแวบ วอบแวบกำเดียวโห ก็ประกาศข่าวสารไปตะกี้ วันตี้ 6 นี่ก็ตี้ฮอมบุญ งานสะปะเน่อต้านตังหลาย งานปู๋จา เตวดาฮักษาขุนน้ำ ปู่จาผีปู่ย่า ผีปู่ยี่ อะหยังเนี่ย ก็จะมีละ เลี้ยงผีหั้น เลี้ยงผีนี่ แล้วก็อู้เถิงปู่จาเตวดา ขอประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบว่า ตางเครือข่ายป่าขุนแม่กวง มีหกต๋ำบล มีต๋ำบลห้วยแก้ว ต๋ำบลป่าเมี่ยง ต๋ำบลเทพเสด็จ สามแล้วเนาะ สี่ ต๋ำบลลวงเหนือ ห้า ต๋ำบลเชิงดอย หก ต๋ำบลป่าป้อง เจ็ด ต๋ำบลแม่โป่งนี่ เป๋นเครือข่ายลุ่มน้ำแม่กวง เพราะว่าได้อนุรักษ์ฮักษาป่า แล้วก็ดูแลป่า เปื้อคนตังหลายจะได้ใจ๊สอยยังป่ายังน้ำ ก็จะจัดงานปู่จาเตวดาฮักษาขุนน้ำแม่กวงแม่ลาว ในวันตี้ 13 มิถุนายน ปี๋นี้เลื่อนออกไปวันตี้ 13 เพราะว่า 2 เถิง 9 นี่ ตางในเวียงเปิ้นจัดหื้อมีก๋านปู่จาเสาอินทขิล ปู่จาเตวดาตี้ฮักษาเสาอินทขิล วัดเจดีย์หลวง งานของป่าขุนแม่กวงก็เลยเลื่อนไปเป๋นวันตี้ 13 มิถุนายน จะจัดงานตี้บนศาลแม่นางแก้ว สถานตี้จะจัดก็จัดตี้ศาลแม่นางแก้ว ใผมีเวลามีโอกาสก็ไปฮ่วมพิธีตวยกั๋นเน่อ ตางเจียงใหม่เฮานี่จะมีพิธีพราหมณ์ก่อน คือเลี้ยงหัวน้ำ เลี้ยงอะหยังก่อน ปู่จาเตวดาก่อน แล้วก็เถิงจะมีพิธีสงฆ์ มีก๋านเจริญพระพุทธมนต์สืบจะต๋า หลายปี๋แล้วเฮาบ่ได้สืบจะต๋า มีก้าเตสนาธรรมอย่างเดียว เพราะว่าโควิดเข้ามาก็ก๋านจัดก๋านจัดงานก็ยาก ปี๋นี้โควิดมันยังอยู่ แต่บ่มีใผทะนื่นตื้นต้วงอะหยังกับมันละ อยู่กับมันได้ละ ก็จะจัดงานนี้ขึ้นแถม ส่วนนึ่งก็จะสืบจะต๋าป่าไม้สายน้ำไปแถม เพราะฉะนั้นใผมีเวลาก็ไปเน่อ จะเริ่มเผี้ยววันตี้ 11 วันตี้ 12 แล้ววันตี้ 13 จัดงาน ก็โดยเมตตาธรรมของคณะสงฆ์อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด ก็จะได้จัดงานนี้ฮ่วมกั๋นในวันตี้ 13 มิถุนายน ใผมีเวลาก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เอาข้าวห่อไปเปาะไปฮอมกั๋น จะเอาจิ๊นทอดก็ได้ ไข่ทอดก็ได้ ใผจะไปฮ่วมงานก็ไปตวยกั๋นเน่อ แล้วก็วันตี้ 14 มิถุนายน สรงน้ำพระธาตุตี้สำนักสงฆ์ต้นเผิ้ง วันตี้ 6 สำนักสงฆ์ฮอมบุญ 14 สำนักสงฆ์ต้นเผิ้ง เดือน 9 เป็ง วันตี้ 21 ตี้วัดดอยจอมแจ้ง แล้วก็วันตี้ 28 ตี้วัดแม่โป่ง วัดพระนอนแม่โป่ง ก็ใผใก้ตางใดก็ไปหากั๋นตางนั้นเน่อ แล้วก็อย่างตี้บอกไปตะกี้ 0817964608 หลังไมค์ใผจะอู้จะจ๋าอย่างบัดนี้ ก็ได้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋านละ 59 นาทีเป๋นตี้บัวระมวล ก็จะไว้ว่างหื้อรายก๋านอื่นได้ดำเนินรายก๋านแถม เปื้อจะเข้าหัวรายก๋านนั้นๆ แถม ต้านรองเจ้าคณะอำเภอดอยหล่อก็จะได้ดำเนินก๋านส่วนนั้นแถม วันนี้ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอบุญกุศลตี้เฮาต้านตังหลายได้หอบหยับ บำเพ็งมาตวยกั๋น จุ่งเป๋นพลวปัจจัย หื้อต้านตังหลายได้มีความสุขความเจริญในหน้าตี้ก๋านงานสืบไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง